너는 맨 뒷자리야. 회의 좀 해봅시다 이제. 얼마나 가나? 뒷자리 타기 가위바위보 하고 있었는데. 아, 정국 정말. 근데 우리가 이 미션을 하러 45분까지 가야 되나? 잠깐만요. 여러분. 가는데 45분 걸린대. 이거 가져야 되나? 가는데 45분? 45분이나 되는 거리를 가서 한 명은 야외 지침을 해야 된다. 이거는 너무 합리적이지 못해. 지금 너무 우리가 너무 좀 다시 주는 경향이 있어. 오랜만에 온 기회예요 지금 이거. 우리가 갑이지. 근데 가가지고 게임을 해서 한 명을 날리기에는 아, 그동안 당한 게 있으니까. 그동안 이제 우리가 쌓아왔던 울분. 다음엔 더 센 걸로 이제 게임을 잡을 거라고. 맞아. 이런 기회가 이제 거의 없다고 봐야 돼. 절대 반전에 한 2개 얘기하자. 네 가서 에이, 너는 한 개 갖고 안 되지 이렇게 하면서. 나는 차라리 뭐 하면 되지. 절대 반지까지는 아니더라도 걸리면 나중에 무슨 뭐 면제권 이런 거 하나 꽂 자야 되는 거 아니야? 걸리는 사람이 진짜 뭐 자는 거 너무 아깝잖아. 타당하지. 어디 가는 거야? 어디 가는 거야 도대체? 거기다 갔어. 이거 썰면 안 탄다면 얼마나 서운할 뻔했어. 그러니까 이게 뭔 데까지. 눈빛이 약간 슈렉 고양이 눈빛이 있더라고. 저도 아까 보긴 봤거든요. 김성 PD 그렇게 표정할 때 다들 마음 약해 하시는데. 아이고 좁아라. 생각이 바뀌었습니다. 이걸로 하기 너무 억울합니다. 이렇게 하게. 저희가 얘기를 해봤는데 우리가 너무 일방적으로 지금 뭔가 잘해주는 거잖아요. 굳이 앉아도 되는데 자는 거 아니에요? 그렇죠. 한 명이. 어쨌건 그게 가장 키포인트는 거예요. 조금은 그런 면도 있긴 하죠. 솔직하게 많지. 타다하지 않으면 시청자분들은 이해를 못하세요. 왜 저래? 절대 반지는 절대 반지로 하고 게임을 해야 되니까 지는 사람이 똑같은 그 다음번에 야외 지침을 1년 동안 한 번 면제권 하는 거. 정말 힘들다 할 때 그게 뭐가 걸렸을 있어야 되지 때 않겠어요? 한 번 면제. 그렇습니다. 그래야 사람이 파이팅이니까. 맞아. 근데 오늘은 자고. 오늘 무조건 하고. 오늘 자지. 그래야 이게 파이팅이 있게 돼요. 오늘 첫 녹화 중요하니까. 아직. 그렇죠. 지금 고민할 때가 아니라 얼음이 돋고 있어요, 지금. 빨리 결정해. 저 들어갈 수 있어? 잘했습니다. 그리고 PD님, 딱 이제 메인이니까 본인이 결정하세요. 우리 많이 지금 협조해 준 겁니다. 취침 찬스. 제가 받는 게 맞겠죠? 네. 아, 맞죠. 한번 되지. 아니, 지금 저희가 그런 조건 이 정도는 해야 열심히. 자, 아니면 우리 이제 오늘 녹화 말아먹는 거예요. 자, 미스터 에로의 결정은? 처음이니까 그럼 도와주세요. 오케이, 가자, 하자. 처음이니까 그럼 도와주세요. 오케이, 가자, 하자. 오케이. 좋아, 좋아, 좋아. 가자. 왠지 지는 기분이야. 그래도 지는 기분이야. 이거 진 게 아니야. 이건 이긴 거야. 하나도 하면. 하나 더 하면 돼. 우리도 그렇지. 근데 다음에 진짜 힘들 게 하나 있을 거 아니에요, 취침이. 있지. 그러니까 그때 같았으면 좋은 거 아니에요? 여행 가서 혼자 자시고 뭐 이런 거 있어. 그런 게 있을 수도 있어. 여름에 찜질방에서 잔 적 있어. 잠깐만, 저거 했잖아. 와, 이거 뭐야? 인간 볼링이야? 맞아, 맞아. 아, 저거 굴리는 거야? 와, 되게 재밌겠네. 오, 야. 이거 진짜 무섭다. 안 빠져? 안 빠져? 볼링이다, 이거. 재밌겠다. 야, 이거 누가 밀어줘야 되는 거 아니야? 아니야. 자, 보시다시피 여기서 할 게임은 야, 볼링이네. 볼링입니다. 어떻게 해야 돼, 볼링은? 일단 볼링이고요. 던지는 사람이 선수예요. 그 썰매에 공이 될 사람 이용해서 태우시면 돼요. 안 내려진 거. 가위바위보. 가위바위보. 오케이. 오, 꼴등. 제일 먼 누구야? 동구. 우리 넘어서 가네. 앉으시오. 나야? 오, 준이야. 준영해야지 우리는 뭐 될 수. 수건을 이렇게 봐. 자, 동구. 과연 야외 지침할지. 이거 한두 개 싸움이야. 자, 삐꾸냐, 동구냐. 윤시윤이냐. 삐꾸냐, 동구냐. 너는 삐꾸냐, 동구냐. 이것도 공이야. 우리 동무 좀 됐다. 됐다. 틀어. 우리 동무 좀 됐다. 됐다. 틀어. 스트라이크. 스트라이크.
이게 스트라이크가 이렇게 쉬워? 난 진짜 가만히 있었다. 그지? 그, 나는 이게 스트라이크. 한 명인데? 야, 근데 처음부터 스트라이크를 했어. 맞아. 가요. 네. 도전. 자, 이거 설마 하나 남기고 지는 건 아니겠지? 이거 하나 싸움 아니겠지, 진짜? 아니, 이거 각도 아니야, 각도 아니야, 각도 아니야. 맞아, 안 좋아. 도전. 뒤로 누워. 이거 몇 개 남아? 몇 개 남아? 몇 개 남아? 몇 개 남아? 동점. 야, 이게. 이거 한 개 싸움이 되지? 누구야? 이번 말 누구야? 준영이. 말 바꿔. 말 바꿔. 말 바꿔야 돼. 동구가. 말 바꿔, 내가 할게, 내가. 방금 되죠? 방금 되니까. 아예 안 돼요. 동구가 하는 걸로 해요. 나 밀면 괜찮아. 나 면접 있잖아. 나쁘지 않겠다. 들어가면? 동구 할게요. 동구로 한다고? 최악의, 이거 최악의 동구 선택이다. 여기 썰면 떨어질 수도 있다. 됐다. 이거 몰라? 됐다. 하나요. 동구하고 가자. 틀었다. 왼쪽으로 틀었다. 왼쪽으로 틀어서 왼쪽으로 완전히 갔다 원래 이거. 한번 해봐 일단. 치마. 왼쪽으로 가다. 진짜 왼쪽으로 가다. 좋다, 이거. 이거 스트라이크네. 좋다, 이거. 이거 스트라이크네. 어디 갈래? 지금 누구 남았어? 주권이 형이랑 종민이 형. 야, 너 왜 자꾸 움직여? 야, 동물 미쳤어? 움직였어. 나 봤다니까. 너 지금 너무 많이 나왔어. 오케이. 오케이. 빗나갔다. 너무 많이 나왔어. 오케이. 빗나갔다. 안 들었어. 뭐 하는 거야? 나라고. 알 한다고? 그래. 알 해봐. 네가 어떻게 하면 공평하게 해줄게. 내가 치는 거. 진짜 공평하다. 네가 하면 뭐 얘는 지금 너 하나만 써주면 되잖아. 그래. 얘는 아니, 이 형은 지금 나를 손으로 잡을 기세야. 나를. 손가락 이렇게 긁어잖아. 야, 이거. 야! 야! 나는 너 조금 간지러운 줄 알았어. 너 해봐. 자, 동점이죠? 이번만 결론 안 나면 이거 어떻게 하니? 이번에 다음에 너 할 때 너 달라져. 이러다가 트리플 악셀도 하겠어. 아니, 손 뗐어. 저는 옆으로 잡을게요. 손 옆으로 잡아야지. 방향이 완전 저쪽으로 싫어요. 북군형 센터야, 여기가. 이미. 날 좀 보게, 날 좀. 날 보. 엉덩이 커서 안 보여. 맞아. 안 보인다. 스케이트를 먹었어. 맞다니까. 똥구멍 먹었어. 맞아. 갑니다. 오케이. 등 줄을 그래, 등. 쟤 지금 완전. 줄을 그래. 하면 안 되지. 야, 이거는 왜.
사람 이러면 안 되지. 왜안 가요, 무겨? 무거운 게 아니야. 나 충분히 나갈 수 있는 사람이야. 이거 앉아. 여기 앉아, 여기다 놔. 오케이. 움직이면 안 돼? 그러면 자빠질 수 있어. 형이 왜 이래? 밀린다. 이게 이제 이거 반칙 볼 수 있어 우리가. Non, rien de rien. Non, je ne regrette rien. 몇 개야? 자, 그럼 김종민 씨 아이치심이시고요. 1등이 지금 스트라이크로 한 두 분이세요. 아 1등을 1등 대결 나가야 될 것 같아요. 그 대신 내가 말하는 거 어때요? 이거 없이? 이거 없이? 종민이 말? 무조건 종민이. 종민이 무조건 나와, 종민이. 말통이 너희끼리 안 돼. 형들이 나한테 어떻게 말하면서 저 개수 달아낼 수 있어요? 오케이 알았어. 야 그럼 니들이 얘한테 잘 보여야겠다. 지금 동구한테 복수하려고 하는 거 아니야? 아니에요. 뭐야, 준영아 뭐 한마디 해좀 던져라. 어? 나눠 썰게 해줄게. 뭐 해준대? 나눠 쓰게 해준대요. 내가 원하는 사람? 못 들어간다 그래도. 없는 거 하나 안 들었어? 근데 여기서 그냥 실패하면 안 되는 거잖아. 그렇지. 얼마 하나를 못 하겠어? 동구 때문에 내가 이렇게 됐어. 그래. 맞아. 알지? 어떻게 할지. 형 어떻게 된지 알지? 한번 보자. 어떻게 복수하나. 종민아. 너랑 할게. 동구가 나를 이렇게 만들었어. 야 너무 많이 나왔어. 오케이 빗나갔다. 동구가 강원도에 와 산에서 살고 마음보다에도 나를 밀어넣었어. 얘들 한 거야? 네, 그러면 우승한 정진영 씨에게 절대 반지를 드리고요. 감사합니다. 그리고 김종민 씨는 야외 지침을 하시겠습니다. 그 김종민 씨는 다음에 야외 지침에 걸리시면 한번 면제권 됐네. 잘 됐나요? 저 심한 거 있을 때 한번. 무트로 일단 나갈게요. 집에 가야 되겠다 너네. 검색된 결과가 없다는데? 어딜 들어가길래 내비에도 안 나오는 주소야. 내비게이션에도 없는 길을 가는. 제 걸로 할게요. 오케이. 내비게이션에 없는. 내비게이션에 없는 길을. 내비게이션에 없는 길을. 언제나 없는 이야 이야. 아빠 산에 들어가 이제. 길이다. 산이야. 안녕 자나. 수진아! 안녕! 안녕. 수진아! 수진아! 저번에 갔던 데가 아닌가 봐. 오늘 같은 날은 이제 굶주린 멧돼지들이 이제 사람 먹으러 내려오고. 그 멧돼지랑 너랑 자는 거야? 나 혼자 가요? 한 명 같이 가요? 왜 자꾸 끌고 가려고 그래? 게임까지 다 해서 지금 막. 한 명만 혼자 가요. 야 심지어 면제권도 줬구만. 이러지 말자. 그런 모습은 인턴한테 좋은 모습이 아니에요. 그래 정말. 1.5km. 1.5km? 여기서 이제 뭐 걸어가야 되나? 집이 한 채도 없어. 차를 저걸로 타, 저걸로. 원팔이네. 아 사장님이시네. 아유, 오랜만이다. 아침에. 안녕하세요. 다섯 명밖에 못 타. 어디를? 한번 타보시고 나머지 분들은 걸어갈게요. 나는 이제 뽀지로 아까 나 밖에 가야 되니까. 그러면
가위가위보를 해서 3명 걸어가야 되잖아. 똑같은 거 3개 낸 사람이 걸어가잖아. 나올 때까지? 세 명. 이기든 지든. 너무 좋아요. 몽몽 남은 끝. 너무 좋아요. 오케이. 셋만 너무 좋아요. 맞으면. 너무 좋아. 이건 뭐 우리 짤 필요 없잖아. 못 짜죠. 이건 못 짜죠. 근데 짰어? 짤 수도 없고. 우리 짠 적이 없어, 용진아. 네가 네. 자꾸 이렇게 기분 탓이야. 자, 소름 돋았다는 말 죄송합니다. 아니야. 하는 거야? 네. 자, 제발. 안 내면 술래. 가위바위보. 이거 짰어. 왜 짜? 이거 왜 둘이 그 장난을 부리다가 이거 막 걸렸잖아. 몰라. 오늘 안 쳤어. 와, 정말. 아, 이거 오랜만입니다. 아니, 근데 동현이 형 이렇게 하는데 어떻게 알아? 형 그럼 저희 그거 하고 가요. 뭘? 어차피 걸어가는 거. 걸어서 가는 거 오케이? 걸어서 가는 거 오케이? 오케이. 오케이. 저 그거 거잖아. 아 진짜 지긋지긋해. 준호요. 걸어서 2시간이래. 2시간 아니고 2km래. 2kg요? 저는 약간 구태야 되는 거 아니에요, 이 그냥 정도면? 걸어. 너무 많이 걸리는 거 아니에요? 2시간 있다 봐요. 산에 올라가는데 좀 찾으세요. 계획 아주 좋아요. 우와, 밤 추워. 와, 빛이 안 보이네요. 정말 끝까지 걸어갈 생각인가요? 이런데 어떻게 발견했을까? 촬영지. 와, 이 눈이 어떻게 안 녹았지, 여기는? 저 5년 정도 하시면서 별일 다 있었겠네. 좋은 추억도 많지. 모닝 엔젤. 모닝 엔젤. 이런 산에 저번에 온 게 누구지? 그때 감동이었잖아. 수지가 왔었나? 수지. 이런 산에 왔었어. 수지. 내일 오는 거 아니야? 수지가 어디 있어? 벌써 힘들어. 와, 여기 근데 어디지? 도대체? 인기척도 아무것도. 아니, 여기 멧돼지 나오겠는데, 충분히? 추워가지고 내려오겠는데? 먹이 먹으러, 우리? 와, 이건 발자국 아니다. 이거 노루다, 그죠? 이거 노루네. 돼지 아니야? 멧돼지 아니면은 노루야. 멧돼지네. 아, 형, 봐봐. 발톱. 그래. 1, 2, 3. 이건 멧돼지다. 멧돼지야, 이게. 간격도 좋고. 이렇게. 이쪽으로 간다, 이쪽으로. 아, 저쪽으로 가? 이쪽 아니면 이쪽? 이쪽. 일로 갔네. 맞네. 와, 나 올라갔어, 와, 멧돼지. 일로 왔어. 멧돼지 올라갔네. 발자국 끝에 가보면 쿠폰이 형성 있는 거 아니야? 나야, 멧돼지가 아니라. 밑에 찍겠어. 와우. 아니, 근데 대장님 여기 오두막집이 있어요? 여기 있잖아. 저기. 여기잖아, 저기. 아니, 우리 저기 있네, 베이스 캠프. 근데 저 베이스 캠프 약간 괜찮은데요? 대장님, 저기 바람 안 들어올 것 같은데? 바람도 안 들어오고 아늑한데 밤에 짐승들이 좀 나오니까 이거 누가. 뭐, 눈치 있는데? 잘만. 야, 여기 뭐인지 되게 궁금하다. 잘 꾸며놓으셨네. 나름. 그 여자 나 그냥 우리 거 아니잖아. 아니, 가방 좀 놓으려고. 무거워서. 코나 버리면 돼요. 장작 옆에다 놔. 그거 하나씩 숨겨놓을까? 그러면 우리만의 게임을 시작해보지. 그러지. 어디 숨겨? 이 어느 정도 저거. 장작 안에다 하나 놓고. 자, 장독대 하나 넣어, 장독대. 자, 지금부터 가방을 찾아라. 하나 들어가? 그럼 들어가겠다. 조금. 못 찾아. 게임 되지. 와, 야, 여기 대박이다. 이게 뭐야? 이게 뭐야? 진짜 너. 여기서 물이 계속 올라오네? 너무 바가지 먹는 거 아니야? 이거 난도 미네랄 만땅. 난 완전 따뜻해. 진짜. 너무 좋아, 너무 좋아. 이제 한 시간 쉬면 되나? 어디 가는데? 우리? 다리가. 나 산하고 안 맞나. 왜? 형님, 그러면은 산 탈 때 진짜 편한 방법 하나 있는 건 아시죠? 뭐, 이렇게 돼? 뒤에서 살짝 밀어주면 편해요. 그럼 가위바위보해서 5분씩. 5분 밀어주기. 5분? 안 내면 줄래? 가위바위보. 오케이, 일단 밀었어. 넌 밀어야 돼. 하... 안 내면 줄래? 가위바위보. 아싸! 내가 여기서는 그래도 1등이야.
고! 여기서 내가 1등이야, 그래도. 5분이에요? 5분이면 다 간다, 다 가. 아, 진짜 편하겠다. 와, 이거구나, 이거. 아, 넌 너무 안 밀어. 느껴져. 뒤에서. 여기 확 밀어주는데. 산에 갈 때 이렇게 하면 너무 좋네. 와, 이걸 왜 지금 알았지? 여러분들의 오른쪽으로 내려다 보이는 저희가 베이스 캠프입니다. 너무 멀어. 너무 얄밉다. 하고 있는 거 보면. 와. 우와, 우물이 여기 있어? 이거 뭐야? 야, 여기 우물이 있어. 맛있어. 완전히 약순물. 우와, 이거. 끌어. 야, 우리 식구가 많아지니까 이게 물자리도 없고. 이게 뜨거우려면 일로 와야 돼. 불덩이. 네, 그 안에 들어가야지. 들어갈까? 좁아. 들어가 봐. 따뜻해. 영어로만. 자, 그럼 쉬셨으면 이제 내려갈게요. 나가시죠. 아, 나 없지 좋았는데? 방금 왔다 1시간을 걸어서.